뭘 빤히 쳐다봐? 잠시 신세 좀 지자는데 문제라도 있어? 누구 닮았다는 소리 좀 그만해. 왠지는 몰라도 기분 나쁘거든. 내 몸이 나가신다. 한꺼번에 덤벼. 막아보시지. 쇠사슬맛 좀 봐라. 막아보시지. 이거야 먹어라. 실력 발휘 좀 해볼까? 싹 치워줄게. 빌어먹을. 괴롭힘의 생활을 깔고. 혹시 어떤 것인지 알 수 있을까? 갈 건가, 그냥 브로우가 남겨있다. 마이탱으로 도착했어. 마이탱으로 도착해. 소풍은 도착했어. 공연한 타도우. 공연한 타도우. 공연한 타도우. 비닐기 때문에 기억이 나지. 웃음. 우우우우 즐거운 정리 시간 와! 뭐야! 너, 나 언제부터 들었어? 아, 망했네. 내 멋진 이미지가...